ได้ข้าวจี่มาฝากจ้า ผมขึ้นสวรรค์ เขาบ่ได้อุดซ้ ำ พาแม่ไปแปรงไปปัวแข้ว เขาใส่ยาฆ่าเชื้อฆ่าหยังสะก่อน ย่านมันเกิดลาม สองเทื่อบ่หรือว่าสาม รอบที่สองเขาจังอุดให้ ขอบคุณค่ะ แก้วอยู่ในนี่แล้ว อันนี้ให้พ่อใหญ่เลินก้อนหนึ่ง ขอบใจเด้อ ข้าวจี่เวียงฟ้าเนาะ เดี๋ยวจะไปให้แม่เฒ่ามาลา เดี๋ยวก็สิไปปล่อยปลาพี่น้อง ปลาสามถุงพี่น้อง นี่ปลาเข็ง ถ้าเบิ่งบ่าวอ้อยปล่อยเนาะ มาเบิ่งน้ำ โอ้ย น้ำข่อยเป็นหยังนี่ คือลุกเปริ่งเปิงป่างนี่พี่น้อง ฝายยางขาดข่อยว่า จะขาดนิสัย ปลาผัดปล่อยเรียบร้อยเลย คันว่าเป่งลงไปเลย หาบ่อนขาดเลย ปะบ่อนขาดแล้วได้อยู่ แต่ปลาผัดปล่อยได้เนี่ย มื้อเช้านี่เป่งจนสิเต็มอันนี้ นี่คือมีแนวดูดนี่วืบวืบไปเบิ่งนี่มัน สิปล่อยลงในนี้พี่น้อง เบิ่งลูกข่อยนะ มาลอยถ่ากินนะ บ่ได้แห่ได้ฮะ สิ น้ำนะมันออกทีเดียว ข่อย มันซึมอยู่พี่ บัดตัวนี้คือมีน้ำซะนี่ มันซึมหมอยังวะ มันแตกเขิบดินได้อันนะ มันยะอยู่ ถ้าเบิ่งมื้ออื่นเด้อ เจ้าห้ามหดเด้อนี่เด้อลอย มื้ออื่นน่ะ มื้อแลงเจ้าอย่าหดเด้อนี่ มันบ่เชื่ออยู่ ข่อยบ่อยากเชื่อปานใด ข่อยมามื้อวานนี่ก็บ่เห็นมีน้ำเลย โดนสายยางมันดีดขึ้นบ่ หรือว่าอำมาลาเราถิ่มมานี่บ่ บ่มีไผหรอกเพิ่น เอา จะบอกเราปิดให้ เรามาปิดเลยว่าจัก บางเทื่อก็ไปถามอำมาลาเขามาปิดให้พี่น้อง บางเทื่อเราก็ บางเทื่อมันดีดมาพงมานี่ก็มี นี่ ไปปล่อยบอลลี่ สามถุงจ้า สามถุง ถุงละ 150 เอ้ย บ่แม่น 150,000 ประมาณ 200 บอกว่าให้ทุกคนไปหาแหน่แดงมาปลูกพี่น้อง ไปหาอยู่ไสวะ เห็นอยู่แถวบ้านใหม่หรือบ้านหยังเขาเจ้าขาย เขาเห็นแต่ในเน็ต เดี๋ยวจักหน่อยเนาะ ถิ่มไว้ประมาณ 15 นาที แม่น มัน แผ่ แต่ว่าต้องเลี้ยงแยกจากหนองปลา เพราะมันแผ่ไว้แล้ว ตักบ่ทัน แม่น เขาตักบ่ทันแล้วมันสิเอาบ่ได้ เอาปลาบ่ได้นะครับ เขาเลี้ยงไว้ แยกไว้แล้วเขาจังมาก้อยเกลือให้ปลาจังซี่นะ เขาเจ้าบอกว่าปลาแค่หนาน้ำจัก 2-3 นาทีก็ได้ ไผบอกเจ้า ไปเบิ่งในเน็ต ว่าไอ้ข่อยเบิ่งมา 10 นาที 15 นาที 20 นาที มันอยากมาแต่ใส่บ่คือบ่ได้กินเลย บ่ได้กินอิหยังก็มา ไปหิวมา สามถุงเนาะ ส่ำสิกิน แบบว่าคลองเฮามันก็กว้างเติบอยู่เด้พี่น้องเนาะ เฮาก็ปล่อยปลาได้หลายอยู่ เห็นบ่ ทางนี้มันก็ยังโล่งอยู่ เบิ่งเด้อลูกข่อยสิย่างนำก้น ข่อยอยากรู้ว่าเสียมมัน เด้ลอย เด้มันลอยมานำก้นข่อย ข่อยอยากรู้ว่าเสียมมันใส่เสียม เฮ็ดหยังเด้ เฮ็ดหยังกิน จักสิกินข้าวกับหยังเรา จักสิเฮ็ดหยังกินแลง น้องตัวนี้ก็เบิ่งพี่น้อง ปล่อยปลาได้เลยตัวนี้ก็ นี่ก็สิปล่อยกุ้งใส่เลี้ยงกุ้งซะ ขุดเอาบ่อนใหม่บ่ เนาะพี่น้อง เบิ่งแหน่ น้ำมันล้นมาผิดอะ ผ้ายางขาด จ้า ข่อยสิไปอัน เอ้ย ปล่อยเลี้ยงกุ้ง อันเลี้ยงแหน่แดงในนี่เลยเป็นได ฮะ ไปขุดของใหม่ใส่ บ่ คันบ่ขุดก็ข่อยว่าสิก่ออันขึ้นสูงๆ และให้น้ำมันซึมออกหน้าดิน ก็สิคือเก่าเลยได้ มันมีบ่อนซึมออกเด้ จก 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 แล้วมันแรงใส่กัน ดินแตกคือ แม่น คันเฮาจกแล้วเฮาดินใส่รถบ่แตกคือ แม่น อันนั้นก็มี อันนั้นก็มีส่วน แต่ว่ามันก็ใกล้คลองแน่ มันก็ซึมไปเบิดล่ะพี่น้อง แต่ขนาดคลองไปสองมาลาไปใกล้ๆนี่มันก็ยังซึมไป บ่ได้มันค่อย มันก็ไปทางนั้นล่ะ ว่าง่ายๆซะ เราต้องไปเฮ็ดบ่อนโน้น ล่อยเลยบ่ จักหน่อยก่อน มีใหญ่ยามลามาแล้วพี่น้อง กำลังอันเอิ้นถามหาไปทางใดเนาะ นั่นตายขนาดเอิ้นปุ๊บมาปั๊บเลย แม่เฒ่าเอ้ย มาแต่ไสเด้ เอิ้นก็บ่คานได้เดี๋ยวนี้นะ พึกใช้เมื่อยแฮงบ่หรืออะไร ยู้ลงหนองซะดอก เฮ้ย หามลงหนองเลย เสียมมันมีซ้ำนั่นแล้ว หาก็มาเหาะ อ่ะ ของฝากเจ้า ซื้อมาฝาก Thank you สวัสดีพี่น้อง กำลังหิวข้าว กำลังว่าซื้อมากินข้าวหรือยังไง ซื้อข้าวจี่มาฝาก บ่ได้หยังดอก ข้าวจี่ ของฝาก เวียงพร้า ไปฮอดสวรรค์ เฮาได้แต่ข้าวจี่ก้อนหนึ่ง อย่าอายกันมาแต่ ไปบางมื้อคนหลายนะ เรียนคิวนางเคยไปเอาหลายเทื่อแล้ว เคยไปถ่ายคลิปไปรีวิวหลายเทื่อแล้วพี่น้อง แซ่บอยู่เนาะ แซ่บแซ่บ เสี่ยวก็อยากให้เสี่ยวมันเอาเด้อ เสี่ยว เออ เสี่ยว ไม่นะ ยังไม่ได้กิน ให้เสี่ยวกินก่อนเงิน ใจเย็น มื้อนี้มันเที่ยวออกมาประมาณ 10 เทื่อ แม่นบ่ เล่นเขาเล่นออก เล่นเขาเล่นออก เล่นเฮ็ดหยังเงินเฉพาะหับๆ อยู่ เออ จะคนมาแหละ หัวหาร รถบอยมันตีนหัวพี่น้อง ตะกี้ว่าสิให้เพิ่นเอารถบอยออกมาแล้ว รถมันตีนแปร บั้งสูบก็บ่มี มันพลอยมันตาย หากันซื้อมาก็เลยหากันได้สูบรถ เขาซื้อปลานิลมา เขาซื้อปลานิลมา บ่แม่น ปลาเข็งใหญ่ หากมันยังน้อยอยู่ได้ ยังส่ำนิ้วมือนี่ ต้องเดือน 5 เดือน 6 กันอยากได้ใหญ่ ได้บ่ บ่ตายเฉย บ่ตาย คันอยากได้ตัวใหญ่ เขายังบ่ได้ เอามัน มัน ยังอยู่ในหนองหั่นน่ะ โอ้ น้ำจะสิจมดึง เออ ยังอยู่ ขึ้นมา ดึงเอาก็ได้เฮา ไปเอาผักครบมาอีกเนาะ แล้วห้องน้ำเป็นแนวใด เออ ลืมไปเบิ่งห้องน้ำแม่เฒ่าข่อยพี่น้อง อ๋อ กำลังสิเทคานเทิงๆ โอ้ คือเห็นในคลิปมาพากันอันนั้นอันนี้อยู่ น้ำสิเต็มอยู่พี่น้อง โอ้ย มันเต็มขึ้นมาฮอดแต่ในหน้าดินนี่แล้ว เจ้าไปปีนน้ำเฮาน่ะเต็มอยู่ เจ้าไปเบิ่งในบล็อกครึ่งหนึ่งอยู่นี่นะ เหลือครึ่งเดียว เราได้เฮาอะ มันซึม มันซึม มันไหลแบบแฮงโพด ขนาดร่องผ้ายางร่องคือ เออ มันเตะขึ้น ผ้ายางขาดแล้วเฮาว่า มันหนักน้ำ ปกตินะเฮาเฮ็ดคลองน่ะแมตรเดียว อันนี้เฮาเฮ็ดแมตรปลายเกือบ 2 แมตร แล้วมันหนักบัด จนเราก็เดี๋ยวจนออก โอ้ย ว่าเจ้าไปหดน้ำใส่บ่ได้แม่นเฮาอะ เนี่ย แม่มันซึมจะออกแล้ว สรุปก็คือซึมออกไปทั้งข้างทั้งหลังเลย ตามก็ว่าจะเจาะข้างๆมันอยู่ พวกของเฮาน่ะบ่ได้สาบ เจาะข้างๆมันให้มันซึมออกมา บ่ มันคิดเต็มแล้วมันแค่มันไหล คันแม่นตะกี้นะเฮาบอกให้ใส่ท่อซึมออกน้ำในข้างลุ่มนะ เนาะ ข้างๆมันเนาะ เออ เจ้าต้อง บ่ได้ใส่แต่ทั้งเทิง เจ้าคิดถืกแล้วใส่เทิงนำ ใส่ลุ่มนำ โถส้วมให้ออกมานี่ แงกน้ำ สมมุติว่าอาบยังไงไปทางอื่น บ่ลงนี่ แม่น น้ำอาบเนี่ย ข้อยบ่ได้ปั่นหา ข้อยปวดหัวนำคลอง ข้อยเฮ็ดจั่งใดพี่น้อง ปลาเพิ่นปล่อยแล้ว แล้วมันเฮ็ดบ่ได้ดอก เฮ้ย สิดูเป่งน้ำใส่ นี่แต่ ถ้ามันวิดอันบ่อนแตกคือมันก็บ่ได้ซึมหน่อย แม่น ลงซ้ำนะ เฮาพยายามให้น้ำเต็มบาดนี้ ยันผ้ายางขาด มาชมห้องน้ำแม่เฒ่าข่อยก่อน ใส่โถขี้หรือยัง ที่ติดกันเขาเจาะหูออกลงพุ่น สิเจาะท่อลงไป แม่น อย่าให้มันซึมลงนี่ น้ำอาบ น้ำอาบต้องแยก คือโถส้วมก็คือให้มีแต่โถส้วม เจ้าสิขันบ่ เอาเรื่องว่ามันดูโลก เอาลงทางเดียว เป็นเครื่องดูสักคงสักผ้า โอ้ ซักผ้าข้างใน คือบ่เกาะกระเทิงออกมาทางข้าง น้ำล้มเลยว่ะ โอ้ย มันเปื้อนดู ไว้ในห้องน้ำมันบ่เป็นตาซัก ไปหาปล่อยปลาก่อน ปะโถ เตรียมเลยได้เสาบักใหญ่คักอีหลี โคตรเล็กเรียบร้อย มีด ไวเฮ้ย อ่ะ ปัญหาใหญ่แล้วพี่น้องเอ้ย นี่ ดูเป่งน้ำปลาน้ำเท่าใดเลย ใส่โซลาร์เซลล์เป็นแพงก็อยู่ โซลาร์เซลล์ เอาน้ำเข้าก่อนเด้อ เอาน้ำคลองเฮาเข้าก่อน เออ ให้มันฮู้ชินน้ำ เออ จั่งค่อยๆ เท เน่ๆๆ เอาน้ำเข้าก่อน เออ ไปเทอ้วกไป เออ ปลาใหญ่ก็คือบ่กินเนาะ บ่ มันมีแต่ปลากินพืช บ่กินกันเองดอก ข้างนั้นก็ผ้าขาดเต็ม หมามันจิก เป็นฮูเป็นโป่งเต็มเลย มันไปซึมตัวนั้นก็บ่แห้งนะ มื้อแลง โอ้ มื้อแลงสิออกมาตากผ้ายางอีกรอบก่อน ปวดหัวหลายเรื่องกับคลองแบบนี้ พี่ดาเขาสิสาบนี่แหละจ้ะ สาบเบิดนี่ ก็สิบ่ฮอดหมื่นดอก บ่ ประมาณหมื่น สาบนี่แหละ คลองบ่เป็นคลองเฮาคนเองก็ยังเปื้อนเลย แตกคือคลองมันแตกคือมันคือมันนะ เราเป็นน้ำทะเล คันสาบแล้วล่ะปูนแตกมันก็ซึมออกคือเก่าจังซี้นะ คันสาบก็ต้องใส่เหล็กคือว่าอันเบิดหลายเติบอยู่ แต่ว่าก็คุ้มอยู่เทื่อเดียว ปูน โอ้ ปูน 150 แล้ว บ่ไหว ไคดอกปูนสาบกับปูนเขียว ก็สิ 140 30 เอาน้ำเข้าหลายๆ ก่อนสิ แทนค่ะ เอาน้ำเข้าดึงขึ้น เออ นี่ จับหู ก้น เออ เอาหัวหารมาเกือลูกเฮาไหมฮะ มันกินบ่ได้ ฮะ ปลาเค็งนะ จำไปเจอโดนเลย มันยังบ่กินดอก มันต้องให้สอนมันอีก ตบน้ำ ไปสอนสองมื้อ เป็นจังฮู้ มันยังปกตื่นบนมา มันฮู้เบิดแล้วเด้อ ปลานี่โคตรฮู้ไวเนาะ สอนง่ายดี มันมีแนวกินเนาะ โอ้ย มันไปเรียบร้อย มันอยู่ตามแคม จนอยากสัมปะนิน เฮาเกือก็พยายามบ่ให้มันเหลือพี่น้อง เอาแบบเกือแบบพอดีพอดีนะ บ่ฟ้าวหว่านหลายเลย เกือเช้าแลงเกือ แม่น บางคนก็เกือเช้าแลง บางคนก็เกือเช้าเที่ยงแลง ถ้าปลานิลนี่เขาว่าย่านเที่ยงแลงนำพุ้นแหละ เพราะว่ามันสิได้ใหญ่ไว เกือนี่แหละ ถ้าเห็นไผเกือก็มีแต่เกือเช้าแลง เพราะว่า เออ โซมเราเลี้ยงก็เห็นเขาเกือเช้าแลง เกือ ปลาคือใหญ่แท้ หรือมันใหญ่ขึ้นใหญ่มันก็ บ่ใหญ่ขึ้นกว่าเก่า ได้กินไม่ได้เนาะ แบบว่ามัน ปลามันตัวใหญ่แล้วหั้นนะเฮ้ย มันมาอยู่นำเฮาแล้วมันก็แป๊บเดียวมันก็ใหญ่ขึ้นโลดแล้ว มันแบบว่า คือหมูหั้นนะเฮ้ย มันสัตว์หมูอย่างเงี้ย พอกินเลยเนาะ เฮาซื้อมาเลย 30 กว่า 30 ฮะ 30 เดี๋ยว 65 โตต่อแสนบ่เฮ้ย แม่นอยู่ 150 บาทต่อถุงพี่น้องเนาะ ฝั่งไทยถืกกว่า ฝั่งไทยถุงละ 100 มันบ่ถืก แต่ตัวใหญ่ เลือกสิเอามือลง มันบ่ได้ย่านใด ก็ลอยมากินเยอะ บัดมันใหญ่นะ มันสิหญ้าลอยนำก้นนะ คักๆ เลย พอละ พอละ อย่าให้เหลือเด้อ ของสิเน่า เฮ้ย ปลาเค็งมันมากินได้ดอน มันสิบ่มา จักแต่เก่ามันยังย้าน มันยังตื่นอยู่เลย มันสิบ่ได้ย้าน แล่นไปสูงมาเลย เออ แต่ว่ามันเม็ดน้อย เฮาจะได้ไปซื้อเม็ดน้อยกว่านี้มาอีก แม่นมาว่านี่ เด้ มันมาเลยเด้ เด้ มันสิมากินนะ เด้ ถ้าว่ามันสิกินได้อยู่ แต่เก่าปลาเค็งมันกินได้เด้อ เม็ดใหญ่นี่เนาะ เนื้อมันกินได้อีหลีลอย นี่แหละมันชั่วบ่เลยนะ พวกปลานิลปลานี่นะ เขามันกินบ่อิ่มนะ หัวโปกโลดเนี่ย จอยกินแกะ ความสุขพี่น้อง เฮาเลี้ยงหยังคือกันนะ กินน่ะบ่ปานใดดอก แต่ว่ามันเป็นความสุข แล้วก็แบบ เนาะ แบบเวลาหมู่คู่มากอะ เฮาเลี้ยงในคลองนี่มันก็ข้อดีอย่างหนึ่งคือบ่ยากตึกแหเอาเนาะ เฮาตักเอาโลดเนาะ เอาง่าย เฮาสิบ่ได้ไปหาเสียหญ้ามาปลูกบ่ ขึ้นเต็ม แต่ทันใจ ขึ้นเลยเด้ ไทยเปเทปาจ้ะ แม่นบ่ มันคือใบเลย แม่น แม่น เพราะว่าหญ้านี่มันบ่ได้ขึ้นง่ายเด้พี่น้อง ขนาดหดน้ำตลอดมันยังบ่ขึ้นนี่ เห็นบ่ ดินถมใหม่นี่แห้งแล้ว ไทยเปนี่ ขึ้นยาก อันนี้มันขึ้นอยู่นะเฮ้ย ก็แม่นล่ะ ไทยเปแม่นบ่พี่น้อง บ่แม่นบ่นี่ ไทยเปนี่ มันคือกันกับหญ้าเฮาเสียมานี่ ลอย ข้อยว่าแม่น แม่นบ่พี่น้อง นี่น่ะ นี่ มันขึ้นมาแบบนี้เลยนี่ นี่ เหลือหลายอยู่บ่ บ่ พอมันอิ่มหน่อยหนึ่ง บ่ได้หลายใด นี่น่ะ ข้อยว่าแม่น บรรยากาศยามแลงพี่น้อง บ่ได้เกลือหลายปานใดดอก ได้ว่าสอบหนึ่งนี่ก็กุ้มอยู่เดือนสองเดือน 2 เดือน เทื่อมันสิกินเบิด เทื่อมันใหญ่ น่ะ ยังเหลืออยู่ แล้วบ่สิซื้ออันหัวอาหารปลาให้มาให้ปลาเค็งน้อยเนาะ แบบเม็ดน้อย เดี๋ยวสิไปหาเกลือหมูก่อนพี่น้องบัดนี้ คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะ เดี๋ยวให้สาวลอยเพิ่นหดสวนแล้ว เขาสิปลูกอันนั้น บอยสิไปอันหาเกลือหมูเนาะ อาชีพหลักของข่อยดอกอันนะ เสียหญ้าเลย เพราะว่ามันขึ้นเลยดอกกระเจียว ไปแล้วพี่น้อง สบายดี ส